నోవల్ కరోనా వైరస్ వ్యాప్తిని అరికట్టవచ్చు. దగ్గేటప్పుడు తుమ్మేటప్పుడు ముఖానికి రుమాలు లేదా టిష్యూని అడ్డు పెట్టుకోండి. చేతులను నిరంతరం సబ్బుతో కడుక్కోండి. చేతులు కడుక్కోకుండా కళ్ళు, ముక్కు మరియు మొహాన్ని తాకకండి. ఒకవేళ ఎవరికైనా దగ్గు, జ్వరం ఉన్నా, శ్వాస ఇబ్బందిగా ఉన్నా వాళ్ళకి కనీసం 1 మీటర్ దూరంలో ఉండండి. అవసరమైతే సమీపంలోని ఆరోగ్య కేంద్రానికి వెళ్ళండి లేదా రాష్ట్ర హెల్ప్ లైన్ నంబర్ 086624109778 కు ఫోన్ చేయండి. భారత ప్రభుత్వం ద్వారా ప్రజాహితార్థం జారీ.